เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านสถานีวิทยุคลื่น 104 แห่งนี้ ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมเพื่อพระพุทธศาสนาและวัฒนธรรม พร้อมกั๋นนั้นวันนี้เป๋นกรณีพิเศษ ได้ฮับเมตต๋าจากท่านเจ้าของรายก๋านเก๊าลานกับหนานหลวง ท่านพระครูวินัยธร ธเนศ ท่านเจ้าอาวาสวัดสันทราย อำเภอหางดง พอดีท่านมีข่าวด่วน ท่านมีเรื่องเร่งด่วน จะแจ้งหื้อญาติโยมทั้งสองคลื่นได้ทราบ โดยเฉพาะคลื่น 96 เมตต๋าในมูลนิธิพระบรมธาตุ เจ้าดอยสุเตพ อันหมายมีป้อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธาน พอดีท่านถวายเวลาหื้ออาตมาภาพ จ๋ำนวนเวลาเกิ่งชั่วโมงนี้ ด้วยว่าท่านได้ไปสร้างวัดหรือสร้างสำนักปฏิบัติธรรมตี้อำเภอเจียงดาว ปรากฏว่าไฟไหม้ศาลาเนาะ ญาติโยมตี้เกยกิ๋นเกยตานกับศาลา ท่านก็รีบโทรศัพท์มาหาอาตมา พอดีท่านเดินทางไปจังหวัดลำปางเนาะ ขอเมตต๋าท่านมหาจ้วยแจ้งประชาสัมพันธ์หื้อญาติโยมตี้จ้วยสร้างศาลา บ่าเดี่ยวนี้ไฟไหม้ศาลาตี้อำเภอเจียงดาวเหียละ ว่าอั้น หมดตึงหลังเลย บ่เหลือหยังสักอย่าง เหลือก้าเสา ว่าอั้น พอดีก็ยับคนได้ตวยเนาะ รายละเอียดนั้นวันพูกก็ดี เปิ้นคงจะได้มาชี้แจงอธิบายหื้อญาติโยมฟังเนาะ ก็น่าเสียใจ๋เหมือนกั๋นว่าศาลาตึงหลังเนาะ เป๋น 5 ล้าน เปิ้นว่านะ เก็บหอมรอมริบ เก็บต๊อบเก็บแต๊บมานะ ศาลาไม้ตึงหลัง ยังบ่ได้กิ๋นบ่ได้ตานเตื้อ อู้กั๋นวันนั้นเปิ้นมาเตสน์ธรรมตี้วัดจ๊างก๊ำวันตี้ 30 นะ เปิ้นก็อู้เรื่องเอาฮูปหยังหื้อถ่ายหื้ออาตมาผ่ออยู่นะ พอดีว่าวันนี้ก็ เอ๊ะ ว่าแกมันโทรศัพท์อะหยังมา เวลาอาตมาภาพจัดตังละปูนยังบ่จบรายก๋านเตื้อนะ ยังแหนมประมาณ 20 นาทีนี่ก็จะจบรายก๋าน ท่านก็โทรมาว่า วันนี้ขอจัดรายก๋านแตนผมก่อเน่อ พอดีผมบ่ฮู้จะเยียะจาใด ไปลำปาง ไฟไหม้ศาลาตี้อำเภอเจียงดาวเนี่ย สร้างไปดีแล้ว แล้วมันนะ ญาติโยมบางคนก็ได้ยินเปิ้นประชาสัมพันธ์เป๋นเจ้าภาพอันนั้นอันนี้นะ เดี๋ยวนี้เหลือก้าจุนวะ เปิ้นว่านะ เหลือก้าขี้เถ้านะ รายละเอียดอย่างใดเปิ้นคงจะมาว่าต๋ามกำเนาะ ก็ถือว่าเป๋นอัคคีภัย เพราะว่ามันมีคนเผาเนาะ ใผก็บ่ฮู้ คนดีคนฮ้ายก็บ่ฮู้ เผาศาลาท่านอาจ๋ารย์พระครูวินัยธร ธเนศ เจ้าของรายก๋านเก๊าลานกับหนานหลวง จากคลื่น 96 เนาะ วันนี้อาตมาภาพก็ถือว่าโชคดี ได้ฮับเมตต๋าจากพระคุณท่าน เปิ้นได้ถวายเวลาหื้อ บ่หื้อมันขาดเนาะ บ่หื้อมันขาด ก็ได้เวลาจ๋ำนวนเต้าๆ กับวัดฝายหินเนาะ ปี้น้องเจียงใหม่วันนี้ก็ฟังคลื่น 96 ก็ได้ ฟังคลื่นวัดฝายหินก็ได้ เป๋นกรณีพิเศษ เป๋นบุญอาตมาภาพเนาะ อาตมาภาพได้ประชาสัมพันธ์เกี่ยวกับข่าวสารงานบุญเอาไว้ว่า ตางต้านอาจ๋ารย์อมร ชินวโร พระลูกวัดวัดห้วยเกี๋ยง ต๋ำบลหนองหาร อำเภอสันทราย ต้านไปเป๋นพระธรรมจาริก อยู่อันบ้านบิพอ อำเภออมก๋อย ว่าตางชุมชนคนเผ่าตางปู๊น เปิ้นใค่ได้ยา โดยเฉพาะยาพาราเซตามอล จ๋ำนวน 200 กระปุกน้อย คุณโยมปิยมาพร ปิยพร เปิ้นบอกมาว่า กระปุกละ 50 บาทเนาะ 100 เม็ดนะ 100 เม็ด กระปุกละ 50 บาท อาตมาภาพก็ประชาสัมพันธ์หื้อ ได้เต้าใด บ่ได้เต้าใดก็ว่าไป ญาติโยมก็ฮอมกั๋นมา คุณโยมแต่ละคนเปิ้นก็ฮอมกั๋นมาเนาะ ตั้งแต่ตะวาละ ตั้งแต่จัดรายก๋านวันปู๊นแล้วนะ เต้าตี้มีรายนามอยู่นี่ก็ อันหมายมีคุณโยมอัน เปิ้นฮอมกั๋นมาคนละเล็กคนละน้อย ตางตี้ได้จื้อเนาะ ได้จื้อได้นามก็หมายมีคุณโยมพรหมพันธ์ พันษา แก้วโฮ่ เจียงใหม่ 300 บาท โยมแม่กันทินี ชัยยะ เวียงป่าเป้า 300 บาท แม่อันสุนี กองบุญ 200 บาท คุณโยมสารภี เปิ้นบ่ประสงค์ออกนามเนาะ เปิ้นบ่ประสงค์ออกนามจ๋ำนวนนึ่ง โยมแม่สุพรรณา อิมัง บ้านไร่ดง 100 บาทเนาะ แม่อุ๊ยผาย แม่อุ๊ยผาย ป้ออุ๊ยสม บ้านแม่กำปองเนาะ ร่วมทำบุญยา 100 บาท หลัว 100 บาท โยมพรทิพา อุ่นเรือน อุ่นเรือน รับยาเนาะ รับยา 200 บาท หลัว 100 บาท แม่ใส เวียงหนองล่อง ยา 100 บาท หลัว 100 บาท แม่ครูเหรียญทอง จันทีเนาะ จันที ยา 300 บาท หลัว 300 บาท อันนี้ตี้เปิ้นแจ้งความประสงค์มาเนาะ ไว้ ได้ฮับจื้อไว้แล้วเนาะ ถัดนั้นมาก็หมายมีโยมแม่บ้านอุโมงค์ ยา 200 บาทเนาะ แม่กัลยา อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย พยายามทยอยประชาสัมพันธ์ไปเรื่อยๆ เนาะ วันตี้ 17 ก็จะยุติก๋านฮับ จะได้เอาไปถวายเปิ้นเลย เพราะวันตี้ 17 อาตมาภาพก็จะขึ้นไปเจียงดาวเนาะ ไปร่วมบุญร่วมกุศล จ๋ำเริญพระพุทธมนต์ สวดมนต์ตั๋น ในสายของต้านป้ออัน ป้ออนันต์เจ็ดสีนะ เปิ้นนิมนต์ไว้ก็จะได้ไปร่วมเป๋นบุญเป๋นกุศลกับเปิ้นตวยเนาะ สร้างบุญสร้างบารมีตวยกั๋น วันนี้ก็ครอบครัวของคณะของคุณโยมแม่จันทร์สุดา ขันติธรางกูรเนาะ ร่วมทำบุญยา 1,000 บาทเนาะ อนุโมทนาตวย ยาจ๋ำนวน 200 กระปุก กระปุกละ 50 บาทเนาะ ญาติโยม คนละกระปุก กระปุกก็จะแล้ว อาตมาภาพก็ฮับเป๋นเจ้าภาพหื้อเปิ้น 1,000 บาทเหมือนกั๋นเนาะ 1,000 บาท คนละเล็กคนละน้อย แล้วก็หลัวพระเจ้า หลัวหิงไฟพระเจ้าวันตี้ 17 นี่ก็ต้องก๋าน 108 ดุ้นเนาะ ดุ้นละ 29 บาทนะ ญาติโยมเปิ้นก็ฮอมกั๋นมา ก็ทำทุกปี๋อะ บางปี๋ก็ได้ประกาศ บางปี๋ก็บ่ได้ประกาศนะ อันนี้เป๋นบุญส่วนนึ่ง ทำต๋ามประเพณีอะ ญาติโยม หลัวก็ประมาณ 4 ศอกเป๋น 1 วาเนี่ย ต่อนึ่งดุ้น ดุ้น 29 บาท เต้าพรรษา เจ้าอายุของ พระชนมายุของเจ้าชายสิทธัตถะ ก่อนตี้เปิ้นจะออกบวชเนี่ย เอาตี้มันมีความหมาย เอาตี้มันมีความหมายก็นำไปเป๋นเครื่องประคับประคองฉลองศรัทธาซึ่งกั๋นและกั๋นนะ เพราะฉะนั้นในค่ำคืนวันนี้อาตมาภาพก็จะก้อนไกเอาธรรมะมาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้อยู่ท่าดาฟัง ในก๋านฝึกหัดขัดเกลาต๋นตั๋วแต่ละคนแต่ละท่าน ในโอกาสตี้เสลิงศกปี๋ใหม่มาบ่ได้กี่วัน พระพุทธเจ้าท่านตรัสเอาไว้ว่าก๋านครองคนครองต๋น จริงใจ๋ จริงจะฝึกต๋นจริงใจ๋เนี่ย มันเป๋นสัจธรรมตี้ท่านกล่าวเอาไว้ ก๋านตี้เฮาต้านตังหลายจะทำหน้าตี้ของแต่ละคนแต่ละท่านก็เหมือน เฮาต้องฝึกหัดขัดเกลาต๋นตั๋วแต่ละคนแต่ละท่าน ทางก๋านทำก๋าน ก๋านทำงาน ก๋านยอมฮับความจริง ตี้ว่าฆราวาสธรรมเนาะ มีสัจจะจริงใจ๋ มีธรรมะฝึกต๋น มีขันติอดทน มีจาคะเสียสละ จริงใจ๋จริงจัง จริงใจ๋จริงจังต่อตั๋วเก่า ต่อหน้าตี้ ต่อสามี ต่อภรรยา ต่อลูก ต่อหลาน ต่อญาติ ต่อมิตร ต่อสังคม ต่อชาติประเทศ ต่อพระพุทธศาสนา และผู้ใกล้ชิดสนิทสนมทุกๆ คน นั่นก็คือความจริงใจ๋ ฝึกต๋นก็หมายความว่าฝึกต๋นนั้น มีใผตี้เกิดมาแล้วจะทำอะหยังได้ทุกอย่าง หรือทำได้ ทำเป๋นเสียทุกอย่าง ทุกสิ่งทุกอย่างตี้เฮามี เฮาเป๋นอยู่ในปัจจุบัน ล้วนมีพื้นฐานมาจากก๋านฝึกต๋นทั้งนั้น เริ่มตั้งแต่ยืน เดิน นั่ง นอน กิ๋น ดื่ม ทำ พูด คิด ต้องได้มาจากก๋านเรียนรู้ ฝึกหัดขัดเกลา ประพฤติปฏิบัติต๋นทั้งนั้น ในด้านของก๋านทำหน้าตี้ก๋านงาน ญาติโยม เป๋นสิ่งตี้ต้องเรียนรู้ ต้องศึกษา ต้องพัฒนา หื้อมันวิวัฒนาก๋าน หื้อเกิดความก้าวหน้าเรื่อยไป คือเป๋นคนบ่นิ่งอยู่กับตี้ ถ้าเฮากึ๊ดอย่างนี้ ก๋านทำงานทั้งในบ้านนอกบ้าน ในหน่วยงานนอกหน่วยงาน ทั้งวัดทั้งบ้านทั้งโรงเรียน เมื่อมีความลำบากยุ่งยากก็ฮู้จักอดทน อดเปรี้ยวกิ๋นหวาน อดสารได้ซ้า อย่างเปิ้นว่านะ อดกลั้นมุ่งมั่นเสียสละ จาคะสิ่งตี้บ่ดีบ่งาม ออกไปเสียจากจิตจากใจ๋ จักบ่กึ๊ดว่าปัญหาอุปสรรค ความยุ่งยากเหล่านั้นน่ะ เป๋นเครื่องกีดกั๋น ขัดขวางและพลิกจิตคิดในมุมกลับ เป๋นก๋านผ่อในแง่บวก ว่าตี้เฮาได้เครื่องทดสอบแถมแล้ว นี้เป๋นก๋านทดสอบความฮู้ ความสามารถ ทดสอบศักยภาพของเฮาเอง อุปมาเหมือนต้นไม้ใหญ่ตี้เจริญเติบโตขึ้นมาใหญ่โตโดดเด่นได้ มันจะต้องผ่านก๋านทดสอบโดยกระบวนก๋านตางธรรมชาติ ตี้เป๋นฤดูก๋าลมามากมายและยาวนานนับเป๋นสิบๆ ปี๋ นับแต่ร้อย หรือแม้แต่ร้อยปี๋ก็มี ก๋านตี้มันสามารถยืนต้นโดดเด่นอยู่ได้อย่างมั่นคง ท่ามกลางแรงลม สายฝน และแสงแดดตี้กระทบสัมผัส นั่นแสดงหื้อหันว่า มันมีความอดทนเนาะ คือหมายถึงต้นไม้ แสดงหื้อว่ามันมีความอดทนและแข็งแรง พอตี้จะอยู่บนโลกใบนี้ แม้จะมีผัสสะตี้บ่พึงปรารถนามากมายตี้พัดผ่านมา แต่ก็พร้อมตี้จะเผชิญ ถ้าเฮาทำงาน ทำหน้าตี้แล้วเจอปัญหา เจออุปสรรค สิ่งกีดกั๋นขัดขวางแล้วเฮาอ่อนแอ ยอมแพ้ ท้อแท้ บ่อดทน หมดก๋ำลังใจ๋ และล้มเลิกก๋างคัน หน้าตี้ก๋านงานตี้เฮามีความรับผิดชอบอยู่ เฮาจะพลาดโอกาสตี้จะได้เรียนรู้ เฮาก็จะก๋ายเป๋นคนอ่อนแอ เป๋นคนตี้บ่มีภูมิคุ้มกั๋น ตุ๊กข์ จะเป๋นคนตี้ตุ๊กข์ง่าย สุขยาก เพราะขาดก๋านจริงใจ๋ ฝึกฝน อดทน เสียสละ อาตมาภาพจะได้เล่านิทานเรื่องนกอินทรีเลี้ยงลูก หื้อกับญาติโยมสาธุชนได้ฟัง เพื่อส่งก๋ำลังใจ๋ในก๋านจริงใจ๋ ฝึกฝน อดทน และเสียสละในก๋านทำงานในหน้าตี้ทุกท่านตี้ตั้งใจ๋ฟัง อันว่านกอินทรีเวลาตี้มันจะมีลูก มันจะออกไข่เนาะ มันจะอวบไข่ มันจะแป๋งฮัง มันจะเริ่มสร้างฮังของมันไว้หรือรัง วางไข่และฝึกฝนหื้อลูกของมัน มีคุณลักษณะความเป๋นนกอินทรี ลองมาดูว่ามันจะหาวิธีเลี้ยงลูกอย่างใด อันดับแรกก่อนตี้มันจะวางไข่ ป้อแม่นกจะหาพื้นตี้เป๋นตี้หน้าผาสูง สูงชันเนาะ ถ้าเป๋นต้นไม้จะเป๋นต้นไม้ตี้สูงมาก นอกจากมันจะเริ่มทำรังแล้ว ถ้าหากจะมีรังอยู่ ถ้าตี้จะสร้างฮังอยู่หน้าผา มันจะเริ่มจากก๋านหากิ่งไม้ใหญ่ๆ มากองรวมๆ กั๋น สียก่อนจากพื้นหิน เรียบร้อยแล้วก็จะหาไม้ตี้หนา มีหนามแหลมๆ จากต้นไม้มารองเป๋นจั๊นตี้สาม จั๊นตี้นึ่งจะเป๋นศิลา จั๊นตี้สองจะเป๋นกิ่งไม้ จั๊นตี้สามจะเป๋นหนาม ต่อจากหนามป้อแม่นกก็จะปานำไปเอาใบไม้แห้งมารองเป๋นจั๊นตี้สี่ หลังจากใบไม้แห้งป้อนกก็จะสลัดขนของแต่ละตั๋วลงบนฮาง ทั้งตั๋วแม่และตั๋วป้อรวมกั๋น สลัดขนออกมาเพื่อหื้อฮางนั้นเป๋นจั๊นตี้ห้า เมื่อสร้างฮางเรียบร้อยแม่นกก็จะเริ่มออกไข่วางไข่ พอวางไข่เสร็จเรียบร้อย ป้อนกอินทรีก็จะทำหน้าตี้เป๋นผู้ดูแลฮักษาคุ้มครองความปลอดภัยหื้อแม่นก ด้วยก๋านทำหน้าตี้ไปหาอาหารมาหื้อ ด้วยความจริงใจ๋ ฝึกฝน อดทน เสียสละ ส่วนแม่นกเองก็จะโอบไข่ กกไข่ อวบไข่ โอบไข่เนาะ แล้วแต่จะว่า บางคนตี้บ่ว่าเหมือนกั๋น ด้วยความอดทน อดกลั้นทนทุกข์ยากลำบาก หิวกระหายอย่างที่สุด น้ำก็บ่ได้กิ๋น ถ้าเป๋นไก่ก็จะแป๋งเหนียงย้อยไว้เนาะ คือทำหน้าตี้เพื่อหน้าตี้ มีหน้าตี้ฟักไข่ก็ทำเรื่อยไป จ๋นกว่าก๋านจะบรรลุผลสำเร็จ คือก๋านหื้อกำเนิดชีวิตใหม่ตี้จะลืมต๋าขึ้นมาดูโลก แม่นกจะทำหน้าตี้ด้วยความซื่อตรงและอดทน เมื่อเหตุปัจจัยมันพร้อมแล้ว ก็จะทำหื้อชีวิตใหม่ตี้อยู่ในไข่อ่อน เผชิญโลกกว้างได้ในที่สุด พอลูกนกถือกำเนิดออกมาจากเปลือกไข่ใหม่ๆ ผัสสะแรกตี้ลูกนกจะได้ก็คือขนของแม่ นิ่มเหมือนพรมเนาะ นิ่มเหมือนพรมตี้มีความอบอุ่น นิ่มนวลในตี้อิริยาบถ ทุกอย่างดูเหมือนจะงดงามไปเหมือนหมด เหมือนกับเฮา ตั้งแต่สมัยตี้ยังเป๋นละอ่อนน้อย อ่อแว่ อ่อแว่อยู่ในอู่ แรกเกิดมาก็มีแต่คนเอาอกเอาใจ๋ จะยืน จะนั่ง จะเดิน จะนอน จะกิ๋น จะเคี้ยว ล้วนแต่มีคนเอาอกเอาใจ๋ ตกหั้นตกนี่ก็บ่ได้ โอโออาอากั๋น เวลาเดินไปจ๋นโต๊ะก็ยังไปตี๋โต๊ะ เวลาไปจ๋นต้นไม้ก็ไปบุบต้นไม้ เอาอกเอาใจ๋ว่า โอ้ มาทำลูกฉันทำไม เดี๋ยวแม่จะตี๋นะลูก เดี๋ยวป้อจะบุบนะลูก มันบ่ดีนี่ นี่ ลูกก็ไห้ ลูกก็ใค่หัว ฮิฮิเนาะ ต้องก๋านอะหยังก็ได้ไปเสียทุกอย่าง เนี่ยคือผัสสะแรกของโลกของเด็กๆ นะ ผัสสะต่อมาเมื่อลูกนกเริ่มจะมีขนขึ้นมาพ่อง ร่างกายก็เริ่มจะแข็งแรงขึ้นมาหน่อย ป้อนก แม่นกก็จะสอนหื้อลูกได้เฮียนฮู้ผัสสะใหม่ โดยมันจะนำขนตี้อ่อนนุ่มจากฮังกาบออกหมดเลย แล้วผัสสะอ่อนนุ่มของขนก็เปลี่ยนไปเป๋นไม้แตน เป๋นใบไม้แตงขวับเข็บขวับเข็บเนาะ ลูกนกอินทรีก็เริ่มเฮียนฮู้ว่า โอ้ ในโลกนี้มันบ่ได้โสภาสถาพรอย่างตี้กึ๊ดเสมอไป อย่างชีวิตของคนเฮา พอเจริญเติบโตขึ้นมาหน่อยนึ่ง ป้อแม่เนาะ ทำเอาอกเอาใจ๋น้อยลง สอนหื้อฮู้จักเปิ้งตั๋วเก่า หื้อฝึกฝนตั๋วเก่า เฮียนฮู้สิ่งใหม่ๆ เช่น ส่งเสียไปฮับฮ่ำฮับเฮียนก๋านศึกษา เกยไปส่งโฮงเฮียนอนุบาล บ่าเดี่ยวนี้รถฮับประจ๋ำมีละ ไปเฮียนเอาเอง หื้อเข้าโฮงเฮียนใหม่ๆ เริ่มตั้งแต่เด็กเล็กอนุบาล ประถมต้น ประถมปลาย มัธยมต้น มัธยมปลายเนาะ บางทีก็ฮ้องไห้ก็จองอแง บ่อยากจะพากป้อพากแม่ยะ แต่ต้องอดทนทั้งไปส่งไปฮับเจ๊าเย็น เติบโตใหญ่ขึ้นมาหน้อยก็ไปโฮงเฮียนคนเดียวเอง เห็นไหม เอาไปจากโฮงเฮียน เอาไปเอามาจากฮ่ำจากเฮียน อยู่ตี้ละปูนเจียงใหม่ก็ส่งไปเฮียนตี้กรุงเทพฯ ส่งไปเฮียนต่อต่างประเทศ หื้อไปว่ายเอาคนเดียวเนาะ อย่างอาตมาภาพเหมือนกั๋นนะ ครูบาอาจ๋ารย์ก็ส่งไปอยู่กรุงเทพฯ ไปส่ง ไปก็ไปส่งเนาะ ป่อยหื้อเฮานี่ง่อมอยู่กรุงเทพฯ จัดเมินนะ เคว้งคว้างเหมือนกั๋นเนาะ ตรงกั๋น ตรงนั้นคือเรียนรู้โลก นกอินทรีก็เช่นเดียวกั๋น เจริญเติบโตขึ้นมา มันก็เอาขนตี้อ่อนนุ่ม ออกไปหื้อลูกได้เฮียนภาษาใหม่ เพื่อจะหื้อเข้าใจ๋ว่าโลกนี้บ่ได้ศรีวิไลอย่างตี้กึ๊ด ต่อมาป้อแม่นกก็จะนำเอาใบไม้ออก ใบไม้ออก ลูกนกก็จะเจอภาษาใหม่คือหนามแหลมๆ ตี้มันจะต้องทิ่มแทงซ้ายแงะขวาแงะนะ ได้รับความเจ็บปวดรวดร้าว ซึ่งลูกนกอินทรีก็จะเริ่มเฮียนฮู้และปรับตั๋วได้ว่า เอ๊ะ มันหนามนี่หว่า มันบ่ใจ้ของนิ่ม ของนวล มันจะมีชีวิตอยู่กับผัสสะของโลกนี้อย่างใด ซึ่งจะมีชีวิตรอดและปลอดภัย จากก๋านบ่ถูกหนามแหลมๆ ทิ่มแทง ลูกนกก็จะเริ่มเรียนรู้วิธีปรับตั๋ว ถ้าลูกนกอินทรีตั๋วไหนอ่อนแอขี้คร้าน บ่อดทนก็จะบ่มีโอกาสมีชีวิตรอดอยู่ได้ อย่างองอาจสง่างามในป่าดงดิบป่าใหญ่ อุปมาเหมือนกับโลกมนุษย์เฮานี่แหละ เมื่อคนเฮาเจริญเติบโตขึ้นมา เฮาก็จะต้องเฮียนฮู้ด้วยตั๋วของเฮาเอง แม้กระทั่งเป๋นเจ้าอาวาส เป๋นป้อหลวงบ้าน เป๋นกำนัน เป๋น สท. เป๋นนายก เป๋น สส. ก็เหมือนกั๋น และในโลกนี้อย่างใดจึงจะบ่เป๋นตุ๊กข์ เพราะถูกโลกกระทำทิ่มแทงเอา เช่น มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญก็ถูกเขาเล่าหน้าจ๋าขวัญ มีสุขมีตุ๊กข์ เมื่อมันมีมันเกิดขึ้นแล้ว ทำอย่างใดมันจะบ่ทิ่มแทงตั๋วเฮาและจิตใจ๋ของเฮา ประก๋านต่อมา เมื่อนกอินทรีเฮียนฮู้ตี้จะอยู่กับหนามได้อย่างปลอดภัยแล้ว แม่นกป้อนกก็จะก้าบเอาหนามออก ต๋อนนี้ลูกนกอินทรีก็จะเริ่มเฮียนฮู้ผัสสะใหม่ คือกิ่งไม้ขอนไม้อันแข็ง แต่ไม่มีหนาม ก๋านกระทบสัมผัสก็เริ่มจักมีรสชาติเข้มข้นเพิ่มขึ้น แข็งกระด้างมากขึ้น สุดท้ายนกอินทรีก็จะมีปีกกล้าขาแข็งพอสมควรแล้ว แม่นกป้อนกก็จะก้าบเอากิ่งไม้นั้นออกไป ทีนี้เหลือแต่พื้นศิลา หรือหน้าผา รองรับเอาไว้เป๋นขั้นสุดท้าย ศิลานี้มีลักษณะอยู่สองอย่าง นึ่ง ก๋างวันจะฮ้อน ฮ้อนหูดับตับแลบแหละ ก๋างคืนก็จะเย็น เย็นจ๋นกั๊ดเนาะ นกอินทรีก็จะเฮียนฮู้ว่า โอ้ มันจะต้องเผชิญหน้ากับความร้อนในเวลาก๋างวันแน่นอน พอตกแลงก็จะเย็นสุดเย็น ถ้าเป๋นอันบนดอยอินทนนท์หรือดอยอ่างขาง ดอยผ้าห่มปกนี่แม่ น้ำค้างแม่คะนิ้งนี่ออกเลยเนาะ เพราะฉะนั้นเอาออกชัด ร้อนออกกระชับความเย็นเข้าไปแตนเยือกเย็น ในเวลากลางคืนนกอินทรีก็จะเฮียนฮู้ว่าจะอยู่กับความหนาวเย็นได้อย่างใด บททดสอบสุดท้ายป้อนกแม่นกก็จะปาลูกนกอินทรีบินขึ้นสู่ท้องฟ้า หื้อสูงที่สุดกว่าเหีย ว่าเต้าตี้มันมีแฮงอยู่ แล้วก็จะปล่อยเลย ปล่อยลูกนกอินทรีหื้อโผบิน จ้วยเหลือตั๋วเองได้ในอากาศ ถ้าลูกนกตั๋วใดมีความแข็งแรง สามารถบินได้ จ้วยเหลือตั๋วเองได้ ป้อแม่ก็จะเลิกลา กลับหันหลัง กลับหลังหัน ต่างคนต่างไปเนาะ ตั๋วใผตั๋วมันเต๊อะ อี้เนาะ ถ้าลูกนกตั๋วใดยังอ่อนแอ บ่สามารถจะจ้วยเหลือตั๋วเองได้ ป้อแม่นกอินทรีก็จะประคับประคอง จ๋นกว่าลูกตี้เปิ้งตั๋วเองได้ แล้วป้อแม่ก็จะกลับ อาจจะล่ำลาจากกั๋นไป อันเนี้ยญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย เริ่มต้นศักราชใหม่ ฝึกหัดขัดเกลา ตี้จะต้องต่อสู้อุปสรรค สำหรับท่านใดตี้มีอายุ 45 ไปแล้วก็คงจะบ่น่าเป๋นห่วงแล้วเนาะ ต่ำกว่า 45 ต่ำกว่า 50 นักแก่เน่อ โลกสมัยนี้วิวัฒนาการมันไปหลายแนวหลายประก๋าน กระแส เฮาจะต้องเจอกับโลกโซเชียล หลายสิ่งหลายอัน กู้อันปันหยั่ง กู้อันปันเจื้อ ความกตัญญูก็จะเริ่มห่างหาย เนรคุณก็จะปรากฏชัดหื้อ รุ่นเฮานี่ยังกิ๋นนมแม่อยู่ลอ หลังรุ่นเฮานี่นักแก่ ญาติโยม บ่ว่าวัด บ่ว่าบ้าน บ่ว่าโฮงเฮียนนะ จะต้องเจอสภาพว่าแห่งว่าความ เปิ้นฮ้องความเว้งว้าง ว่างเปล่านะ ทั้งวัด ทั้งบ้าน ทั้งโรงเรียน ยิ่งเจ้าอาวาส ยิ่งหัวหน้าบ้าน ยิ่งผู้อำนวยก๋าน ยิ่งป้อหลวงบ้าน ยิ่งนายกเทศมนตรี นายก อบต. จิบ่า จิแฮง จิความกึ๊ด ตระหนี่ถี่เหนียวซ้ำฮ้าย อยู่ได้ยากนะ อยู่ได้ยาก เพราะฉะนั้นเฮาจะต้องมีบริวาร มีบริเวณ มีบริบทนะ บริวาร บริเวณ บริบท แล้วก็บริบูรณ์นะ บริวาร บริเวณ บริบท สุดท้ายก็บริบูรณ์ จะบริบูรณ์บ่บริบูรณ์ จะพูนพ่างมั่งตูนเต้า ก็อยู่ตี้เฮาตังนั้นน่ะ เริ่มต้นมาเป๋นอะหยัง เจ้าอาวาส อยู่วัด อยู่ทำไม ทำอะไร ปฏิบัติเช่นไร ป้อหลวงบ้าน เป๋นผู้ใหญ่บ้านมาทำอะไรเนี่ย บางทีบางครั้งบ่ใจ้ว่าเอาอันนั้นมาใส่อันนี้แล้วจะผ่านไป เพราะฉะนั้น หลักก๋านครองต๋น จริงใจ๋ ฝึกฝน อดทน เสียสละ ธรรมะสี่ข้อเนี่ยก็คือฆราวาสธรรม เอาไปใจ๊ ญาติโยมเปิ้นบ่ขาง เอาไปพัฒนา เอาไปสร้างศักยภาพ จะได้อยู่กั๋นอย่างสบาย ก๋านยอมฮับความจริงตางสังคม บ่ว่าอาตมาภาพจะเก่งกล้าสามารถหยังก็แล้วแต่ อันนี้แนะเพื่อก่อ ล้อเพื่อพัฒนา แนะเพื่อหื้อทำ นำเพื่อหื้อคิด สาธิตหื้อนำไปประพฤติปฏิบัติ ในฐานะตี้เป๋นพระเจ้าพระสงฆ์จัดรายก๋านตางสื่อวิทยุ เพื่อนำเอาธรรมะไปใจ๊ในก๋านดำเนินชีวิต ประทีปธรรมเนาะ สามารถตี้จะห้ามอัน เฮาบ่สามารถตี้จะห้ามตะวัน ห้ามดวงจันทร์หื้อส่องแสงได้ แต่เฮาสามารถตี้จะทำจิตใจ๋ของเฮาบ่หื้อเป๋นตุ๊กข์เมื่อโดนแสงแดดได้ เฮาบ่สามารถจะห้ามฝนหื้อตกได้ แต่เฮาสามารถหักห้ามจิตใจ๋ของเฮาบ่หื้อเป๋นตุ๊กข์เมื่อโดนฝนได้ ในส่วนของสังคม เช่น เฮาบ่สามารถห้ามคนหื้อติฉินนินทา กล่าวว่าหาว่าได้ แต่เฮาสามารถทำใจ๋บ่หื้อตุ๊กข์เมื่อถูกเขานินทา ติฉินนินทา ว่าเล่าหน้าจ๋าขวัญเนาะ เปิ้นตึงบอกว่า อันนินทากาเลเหมือนเทแกลบ ไม่เจ็บแสบเหมือนเอามีดมากรีดหิน แม้แต่องค์พระปฏิมายังลากิน มนุษย์เดินดินไหนจะพ้นคนนินทา ช่างกลึงพึ่งช่างชัก ช่างสลักพึ่งช่างเขียน ช่างไม่ต้องพึ่งใคร ช่างติช่างเตียน ทั้งนี้ทั้งนั้นต้องฮู้จักฝึกฝน ฮู้จักอดทน และฮู้จักเสียสละ พุทธเจ้าได้สอนหื้อเฮามีปัญญาและฮู้จักใจ๊ปัญญา คนตี้เขามาเข้ามาตำหนิ ดุด่าว่ากล่าวเล่าหน้าจ๋าขวัญเฮา หื้อเฮามองในแง่บวก เพราะคนตี้เขาว่า กว่าเขาจะมาด่าเฮาได้ เขาต้องใจ๊เวลาลำดับลำดา คนนั้นอย่างอี้ คนนี้อย่างอั้น แต๊พ่องบ่แต๊พ่องก็บ่ฮู้ ญาติโยม ภูมิใจ๋เต๊อะ ถ้าเขาไปว่าเฮานี่นะ เล่าเนาะ เฮาสะดุ้งตื่นมืนต๋า ได้ยินเขาว่าต้านมหาในเนี่ย ตางยองป่าซางนี่นะ ได้ยินเขาว่า ได้ยินเขานินทาตุ๊ ได้ยินเขาอู้กั๋น โอ้ ยินดีอะ แม่เหย ป้อเหย อาตมาภาพสะดุ้งตื่นมืนต๋าขึ้นมา เขาเอาเฮาไปเล่าอะ อยู่ในหัวสมองเขาปู๊นแหละ ปดโธ่ จงภูมิใจ๋เถิดตี้เกิดเป๋นอาตมาภาพนี่นะ หรือญาติโยมตี้โดนเหมือนกั๋นอะนะ เขาจะต้องเสียเวลาหรอ ในก๋านกึ๊ดค้นกำด่ากำเล่านะ เมินไปเมินไปมันก็หายแหละ และวันสำคัญตี้คนเขาด่า เพราะเขาก่ำลังเป๋นตุ๊กข์ ถูกตุ๊กข์บีบคั้นรุมเร้ามากกว่าเฮาแถมเป๋นทวีคูณอะ ตรีคูณ ปัญจคูณ จตุตถคูณก็ได้ จากโกรธเป๋นเกลียดเข้าไปทำร้ายจิตใจ๋ของเขาจ๋นเถิงกับกิ๋นบ่ได้นอนบ่หลับ ถ้ามันบ่ได้เล่านะญาติโยม กิ๋นบ่ได้นอนบ่หลับ คนขี้โกรธเป๋นคนตี้น่าสงสาร เพราะเขาบ่สามารถเป๋นอยู่ด้วยปัญญา และเหตุผล พระพุทธเจ้าตรัสว่า ปัญญาย่อมไม่มีแก่บุคคลผู้มักโกรธ ยิ่งเราไปโกรธตอบ พระพุทธเจ้าตรัสว่า คนที่โกรธทีหลังกลับเป็นคนโง่กว่าคนที่โกรธก่อนเราไปเสียอีก เหมือนว่ามีคนเขากำลังบริโภคอาหารที่บูดเน่า เขานำอาหารที่บูดเน่านั่นน่ะ มาหื้อเฮา ทั้งๆ ตี้เฮาก็ฮู้อยู่แล้วว่ามันเป๋นอาหารบูด แก๋งกะทิ 3 วันเฮายังเอาไว้กิ๋นอยู่มันก็บูด แต่เฮากลับไปรับประทานอาหารอันนั้นมา รับเอาอาหารนั้นมาบริโภคเนี่ย แล้วอย่างเนี้ยใผจะโง่กว่าใผ ญาติโยม ถ้าเฮามีสติ มีปัญญา มีวิปัสสนาหันแจ้ง ผ่อโลกต๋ามความเป๋นจริง และมองโลกในแง่ดี คือหันเป๋นก๋านเรียนรู้ ตังแง่บวกและแง่ดี ก็จะมีแต่ได้กับได้อย่างนึ่ง เพราะฉะนั้นญาติโยมสาธุชน ฝากเป๋นนิทัศนะอุทาหรณ์ว่า ผ่อมองแต่ดีมีแต่ได้ไม่มีเสีย มองแต่เสียมีแต่เสียไม่มีได้ มองแต่ดีมีแต่ดีไม่มีเสีย มองแต่เสียมีแต่เสียไม่มีดีนะ มองแต่ดีมีแต่ดี มีแต่ได้ไม่มีเสีย มองแต่เสียมีแต่เสียไม่มีได้ มองแต่ดีมีแต่ดีไม่มีเสีย มองแต่เสียมีแต่เสียไม่มีดี สาธุชนท่านผู้ฟังตังหลาย รายก๋านธรรมะในชีวิตประจ๋ำวัน หรือเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันพฤหัสบดี ตางสถานีวิทยุเพื่อก๋านศึกษา 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ส่วนตี้สอง ส่วนแห่งวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่น 96 วันนี้อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้ฮับเมตต๋าจากสถานีทั้งสองคลื่น น้อมเอิ้นเจริญพรเอาธรรมะมาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้อยู่ตางบ้าน ขึ้นศักราชใหม่ทำบุญเก้าวัด เพื่อความเป๋นสิริมงคลแล้วหรือยัง นึ่ง วัดความคิดว่าคิดร้ายหรือคิดดี สอง วัดความดีว่าเคยมีไหม นั่นน่ะ ความดีเฮามีหรือยัง เพิ่มหรือยัง เติมหรือยัง สาม วัดความดันว่าสูงหรือต่ำ สี่ วัดความจ๋ำว่ายังจ๋ำดีไหม ห้า วัดหัวใจ๋ว่ามันเต้นเร็วหรือเต้นช้า หก วัดสายต๋าว่ามันยาวหรือมันสั้น เจ็ด วัดสังขารว่ามันตึงหรือมันหย่อนมันยาน แปด วัดสันดานว่ามันดีก็ว่ามันชั่ว เก้า วัดใจ๋ตั๋วว่ามันต่ำหรือมันสูง ผู้ใดเข้าวัดเถิงครบเก้าวัดนี้แล้ว จักอยู่สวัสดีสลีทีฆา เอาละ ญาติโยมสาธุชนในค่ำคืนนี้ ถ้าอยากจะโทรศัพท์เข้ามาก็ได้สักสายสองสายเนาะ ใผจะโทรเข้ามาก็โทรมาเน่อ 0615476539 5 นาทีสุดท้ายเนาะ ก่อนนำรายก๋านจากท่านไป กึ๊ดจะได้ใค่จะเถิงร่วมกั๋นเป๋นเจ้าภาพยาเน่อ ต้องก๋านแถม 100 กว่าปู้นน่ะเนาะ เดี๋ยวนี้ก็ได้สัก 50 นะ ยังแถม 150 กระปุกเนาะ 50 กระปุกผ่านไปละ ยังแถม 150 น้อมเอิ้นเจริญพรเน่อ 0615476539 เจริญพร แม่อำพรเนาะ เจ้า วันนี้เจ้าจะเอายา 100 บาท แล้วก็พัดหลวง 100 บาทเจ้า เจ้า เจ้า ก็เดี๋ยวก็โทรหาเนาะ เจ้า แล้ววันเตื้อตี้เจ้าโอนไปเจ้าเมื่อหลานนั้น โอนนางหลานนางสำลุยสีแดง อันขาวแดงนะเจ้า เจ้าลืมบอกพระอาจ๋ารย์เนาะ เจ้า อันนั้นนางคือหลานโอนเข้าไปสำลุยสีแดง ถ้าเป๋นจื้อนั้นเป๋นของเจ้านะเจ้า เจ้า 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 200 บาท หลวงยานะเจ้า อนุโมทนาเน่อ เจ้า เอาอันเบอร์หน้าหยัง 531 เจ้า 531 นะกะ เจ้า เจ้า เจริญพรเนาะ เจริญพรเน่อเจ้า เจริญพร แม่ป้อแม่ริมเนาะ 0615476539 เจริญพรแม่กัลยา เจริญพร อันโยมคำหล้ากั๋นนี่ เป๋นเจ้าภาพยาเนาะ อันเดี๋ยวส่งไลน์มาเน่อ เจ้า ได้เจ้า ได้เจ้า เจ้า โมทนาเน่อ เจ้า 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 มันสลับเข้ามาสดๆ อะ ดูญาติโยมฮับตรงไหนป้อมตันละ เจริญปอน แม่กัลยา อัน ร่วมบุญก่ะ เจ้า เจ้า ได้ เจ้า ได้ละเจ้า โมทนากับแม่เน่อ ยาพารา กระปุกละ 50 บาท กระปุกละ 50 บาทแม่ เจ้า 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 เดี๋ยวส่งตางไลน์เน่อ เออ ส่งอันตาง เจ้า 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 โมทนาเน่อ เจ้า เจ้า แม่กัลยา สุนินหงส์ บ้านโฮ่งเนาะ เจริญปอนแม่ล่า โอ้ย หลุดไปละ เป๋นก๋ำลังใจ๋หื้อแม่ล่าเหมือนกั๋นเน่อ โยมแม่อุ๊ยจันทรา เจริญปอน วันนี้ได้ฟังสองคลื่นเน่อ เจ้า เจริญปอน เป๋นก๋ำลังใจ๋เน่อ เจ้า เจริญปอน เจ้า เอาละ ญาติโยม สมสมัยได้เวลาเน่อ เจ้า ได้สาม ได้สองคลื่นวันเนี้ย อ๋อ แม่นละ นึกว่าวันนี้จะมาออกคลื่น 96 นั่นแหละ มวยแทนกับมวยจริง สองค่ายเหรอ เจ้า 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 โมทนาเน่อ เจ้า สวัสดี เอาละ สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อนเน่อ สะทา โสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน